హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శివ ఫార్మసిస్ట్ ఛానల్. ఈరోజు మనము మ్యూకోలైట్ అనే సిరప్ గురించి డిస్కషన్ చేద్దాం ఫ్రెండ్స్. ఈ మ్యూకోలైట్ సిరప్ మీకు పిక్చర్లో చూపిస్తున్న విధంగా ఈ విధంగా ఉంటుందండి. సో దీన్ని చాలా వరకు చూసుకుంటే కనుక దగ్గు ట్రీట్మెంట్లో వాడుతుంటారండి. కాఫ్ వచ్చినప్పుడు కాఫ్ తగ్గించుకోవడానికి ఈ యొక్క సిరప్ను వాడుతుంటారు. డాక్టర్లు కూడా చాలా మందికి పెద్దవాళ్ళకి కానీ పిల్లలకు కానీ ఈ యొక్క సిరప్ని ప్రిస్క్రైబ్ చేస్తూ ఉంటారండి. ఓకేనా, చాలా మంచి బ్రాండ్ ఇది. ఓకే, మనం ఈరోజు మరి ఈ మ్యూకోలైట్ అనే సిరప్, దీంట్లో ఉన్న డ్రగ్ ఏంటి, అసలు ఈ సిరప్ ఎలా పనిచేస్తుంది, ఏ దగ్గులో ఇది బాగా పనిచేస్తూ ఉంటుంది, దీని అసలు వర్కింగ్ కెపాసిటీ ఏంది, దీని యొక్క డోసేజ్ ఏంది, పెద్దలకు ఎంత వేయాలి, పిల్లలకు ఎంత వేయాలి, దీనివల్ల సైడ్ ఎఫెక్ట్స్ ఉంటాయా, దీనివల్ల ఎటువంటి బెనిఫిట్స్ ఉంటాయని మనం పూర్తిగా ఈ యొక్క టాపిక్ లో డిస్కషన్ చేద్దాం ఫ్రెండ్స్. రైట్, ఈ వీడియోలోకి వెళ్లే ముందు మీరు ఇంకా వీడియోకి లైక్ చేయకుంటే లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేసుకోండి ఫ్రెండ్స్. ఫ్రీ సబ్స్క్రిప్షన్ అండి, ఫ్రీగా మీరు సబ్స్క్రైబ్ చేసుకోవచ్చు. ఓకేనండి, రైట్. ఇక మనం టాపిక్ లోకి వెళ్ళిపోదామండి. సో ముఖ్యంగా మ్యూకోలైట్ సిరప్ లో ఆంబ్రాక్సిల్ అనే డ్రగ్ ఉంటుందండి. ఆంబ్రాక్సిల్ డ్రగ్ వచ్చేసి 5 ml కి 30 mg ఆఫ్ ఆంబ్రాక్సిల్ డ్రగ్ ఉందండి. ఓకే, ఈ సిరప్ మనం 5 ml తీసుకున్నామంటే 5 ml లో 30 mg ఆఫ్ ఆంబ్రాక్సిల్ ఉందని అర్థం. ఓకేనా అండి. సో మరి ఈ ఆంబ్రాక్సిల్ డ్రగ్ అనేది మ్యూకోలైటిక్ అనే కేటగిరీ చెందినది. ఆంబ్రాక్సిల్ డ్రగ్ మ్యూకోలైటిక్ అనే కేటగిరీ చెందినది. మ్యూకోలైటిక్స్ అంటే ఏంటి మరి? మ్యూకోలైటిక్స్ అంటే మ్యూకస్ ను తీసేసేవి అని అర్థం, మ్యూకస్ ను బ్రేక్ డౌన్ చేసేది అని అర్థం. మ్యూకస్ అంటే తెమడను బ్రేక్ డౌన్ చేసేది అని అర్థం. ఓకే, అసలు మ్యూకస్ ఏంటి, మ్యూకస్ వల్ల దగ్గెందుకు వస్తుంది, ఓకేనా, మ్యూకస్ ఒకవేళ లోపల ఉంటే ఏం జరుగుతుంది అనేది మనం పూర్తిగా ఇప్పుడు డిస్కషన్ చేద్దాం. ఫస్ట్ ఈ టాపిక్ డిస్కషన్ చేసిన తర్వాత డ్రగ్ ఎలా పనిచేస్తుంది అనేది మళ్ళీ డిస్కషన్ చేద్దాం. మనము గాలి ఇలా పీల్చుకుంటాం కదా, గాలి ముక్కు నుంచి వెళ్ళి ట్రాకియా నుంచి లంగ్స్ లోకి వెళ్తుంది. ఓకేనా, ఒకవేళ దుమ్ము ధూళి లాంటి పార్టికల్స్, ఏదైనా అన్వాంటెడ్ పార్టికల్స్ లోపలికి వెళ్ళాయి అంటే ఆ లోపల ఉన్న పార్టికల్స్ ని బయటికి పారదోవడానికి, బయటకు తీసివేయడానికి లంగ్స్ కొన్ని స్రావాలను రిలీజ్ చేస్తుంటాయండి. కొన్ని రకాల స్రావాలను రిలీజ్ చేస్తుంటాయి. ఈ స్రావాలు ఏంటంటే, స్రావాలు మెల్లిమెల్లిగా ఆ దుమ్ముదిల్ని బయటకు తీసుకురావడానికి సహాయపడుతూ ఉంటాయి. ఓకేనా. సో కొన్నిసార్లు ఇన్ఫెక్షన్ అవుతాం, ఇన్ఫెక్షన్ ఎక్కువైపోతుంది. ఇన్ఫెక్షన్ ఎక్కువైపోవడం వల్ల ఆ విపరీతమైన స్రావాలన్నీ కూడా విపరీతంగా చేరిపోయి లోపలనే ఉండిపోతాయి. ఓకేనండి. రిలీజ్ అయిన స్రావాలన్నీ కూడా మ్యూకస్ లాగా, ఒక ముద్దలాగా, ఒక వాటర్ ముద్దలాగా, బంగ ముద్దలాగా ఉండి మొత్తం లోపల పట్టేసుకుంటుంది అనమాట. ఓకేనా అండి. కొన్నిసార్లు ఈ థ్రోట్ ఇన్ఫెక్షన్ అయినప్పుడు అది జరుగుతూ ఉంటుంది. న్యూమోనియా వచ్చినప్పుడు అలా జరుగుతూ ఉంటుంది. మొత్తం లోపల వాటర్ ఉంటుంది కదా, వాటర్ ఫామ్ అయిందని చెప్తుంటారు కదా. సో వాటర్ మీన్స్ అదేనమాట, కఫం, మొత్తం శ్లేష్మం. ఆ శ్లేష్మం అంతా ట్రాకియా లోపల, అంటే వాయు మార్గాల లోపల, లంగ్స్ లోపల పేరుకుపోయి మొత్తం అందులో నిండిపోతుంది, ఫుల్ అయిపోతుంది. ఓకేనా. ఫుల్ అయిపోవడం వల్ల మనకి ఇబ్బంది ఏంటి అంటే, మనం గాలి పీల్చుకుంటాం కదా, గాలి పీల్చుకున్నప్పుడు ఆ గాలి సున్నితంగా లోపలికి వెళ్ళి మళ్ళీ బయటికి రావాలి అంటే ఆ ఎయిర్ మార్గాలు, ఆ గాలి మార్గాలన్నీ కూడా ఫ్రీగా ఉండాలి. గాలి మార్గాలు ఫ్రీగా ఉంటేనే గాలి లోపలికి వెళ్ళి బయటకు వస్తూ ఉంటుంది. కానీ ఇక్కడ ఏం జరిగింది, ఆ గాలి మార్గాల మధ్యలో మొత్తం కూడా ఈ కఫం పేరుకుపోయింది. ఈ తెమడ అనేది పేరుకుపోయింది, మొత్తం పేరుకుపోయి గట్టిగా అతుక్కుపోయింది. దానివల్ల గాలి అనేది మనకు ఫ్రీగా ఎయిర్ పాసేజ్ ఉండదు. ఓకే, ఇది అడ్డం ఉంది అనుకోండి, ఇలా ఉండాలి, ఇలా ఉన్నప్పుడు ఈజీగా ఫ్రీగా మనకు మూమెంట్ ఉంది. ఇప్పుడు లోపల మొత్తం అంత పేరుకుపోవడం వల్ల అడ్డం పడుతూ ఉంటుంది గాలికి. ఓకేనా. గాలికి అడ్డం పడుతున్నప్పుడు మనకి ఏమనిపిస్తుంది అంటే, శ్వాస అందదు కాబట్టి ఏదో అడ్డం పడుతున్న ఫీలింగ్ కనిపిస్తుంటుంది మనకు. సౌండ్స్ వస్తుంటాయి, మనం ఇప్పుడు గాలి పీల్చుకున్నప్పుడు వీజింగ్ సౌండ్స్ వస్తుంటాయి, గర్ర గర్ర అని సౌండ్స్ వస్తూ ఉంటాయి. సో సౌండ్ వచ్చినప్పుడు మనకి ఏమర్థమైతే అంటే లోపల ఏదో ఉందని చెప్పేసి మనం గట్టిగా దగ్గుతాం, దాన్ని బయటకు తీయడానికి ప్రయత్నిస్తూ ఉంటాం. ఓకేనండి. సో అది గొంతులో ఎక్కడెక్కడ ఉంటే బయటకు వస్తుంది, ఊస్తాం బయటకు వస్తుంది. కానీ లోపల ఉంటే, లంగ్స్ లోపల ఉంటే, ఆ కఫం మొత్తం లంగ్స్ లోపల నిండిపోయి ఉంటే, అంత లోపల మొత్తం పేరుకుపోయి మనం గాలి తీసుకోవడానికి ఇబ్బంది పడుతూ ఉంటాం. గాలి సరిగ్గా అందదు, ఆక్సిజన్ సరిగ్గా అందదు, చెస్ట్ పెయిన్ వస్తూ ఉంటుంది, వీజింగ్ సౌండ్స్ వస్తూ ఉంటాయి. ఓకేనా అండి. ఆ కఫం ఉన్నప్పుడు మనం ఇక్కడ దూరంగా నడిచినా కానీ, దూరంగా పరిగెత్తినా కానీ ఆయాసం వస్తుంది, విపరీతమైన ఆయాసం వస్తూ ఉంటుంది. మెట్లు ఎక్కినప్పుడు కూడా ఆయాసం వస్తూ ఉంటుంది. ఓకేనా. మొత్తం సౌండ్స్ వస్తుంటాయి, నిద్రపోయినప్పుడు కూడా విపరీతమైన సౌండ్స్ వస్తూ ఉంటాయి. గర్ర గర్ర అని పిల్లి కూతలు అంటారు వాటిని, పిల్లి కూతలు లాంటి సౌండ్స్ వస్తూ ఉంటాయి, గర్ర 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 అని. ఓకేనా. అంటే దీనివల్ల కారణం మొత్తం కూడా మ్యూకస్ లోపల ఉండడం వల్ల, తెమ్మడంతో లోపల ఉండడం వల్లనే ఇట్లాంటి మనకు ప్రాబ్లం వస్తూ ఉంటుంది. అది క్లియర్ అయ్యేంత వరకు మనకు మనశ్శాంతిగా ఉండదు. ఓకేనా. అది ఒక లోపల ఉంటే దానివల్ల ఇన్ఫెక్షన్ అయ్యి, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అయ్యి, దానివల్ల ఇంకా హెల్త్ ప్రాబ్లమ్స్ వస్తుంటాయి, ఫీవర్ రావడము, ఓకేనా, ఇంకా వేరే ఇన్ఫెక్షన్స్ రావడం, అట్లా పెద్ద పెద్దగా అవుతుంటుంది. ఇంకా అది చిన్నది కాస్త పెద్ద పెద్దగా అవుతూ ఉంటుంది. ఓకేనా అండి. సో ఇప్పుడు మనం ఏం చేయాలంటే, ఆ లోపడున్న మ్యూకస్ మొత్తం బయటికి తీయాలి, లోపడున్న తెమడని, కఫాన్ని మొత్తం బయటకు తీస్తే అప్పుడు మనకు ఫ్రీ అవుతుంది. ఓకేనా అండి. సో దానికోసం మనం ఒక మ్యూకోలైటిక్ కావాలి. మ్యూకస్ అంటే తెమడ కదా, మ్యూకస్ ని తీయాలంటే మ్యూకోలైటిక్ కావాలి. ఆ మ్యూకోలైటిక్ యొక్క ఆంబ్రాక్సిల్. ఓకేనండి. ఆ మ్యూకోలైటిక్ యొక్క ఆంబ్రాక్సిల్ మనం ముందే చెప్పుకున్నాం కదా, ఆంబ్రాక్సిల్ అనేది మ్యూకోలైటిక్ కేటగిరీ చెందినది అని. ఓకేనా. ఈ మ్యూకోలైట్ అందుకే మనకు మ్యూకోలైట్ అనే పేరు వచ్చింది బ్రాండ్ కి.
ఓకేనా. ఎప్పుడైతే మనం ఈ సిరప్ తాగుతామో అందులో ఉన్న ఆమ్లాక్సిల్ ఏం చేస్తుందంటే, ఆ లోపలికి వెళ్ళి ఆ డ్రగ్ లోపలికి వెళ్ళి ఆ మ్యూకస్ మొత్తం కూడా లూజ్ చేస్తది. ఓకేనా. ఇప్పుడు తెమడంతా గట్టిగా పట్టుకుంటది అక్కడ. దాన్ని మొత్తం లూజ్ చేసి దాన్ని కరిగిపోయేలాగా చేస్తది. కరిగిపోయేలాగా చేసి మొత్తం గొంతులోకి వచ్చింది గొంతులోకి వస్తుంది. గొంతులోకి రాగానే మనం దగ్గుతాం దగ్గగానే ఆటోమేటిక్‌గా బయటకొచ్చి బయట పడిపోతుంటది. లేకపోతే కరిగిపోతది. ఆటోమేటిక్‌గా కరిగిపోతూ ఉంటది. ఓకేనండి. సో, అట్లా మొత్తం ఆ తిక్కుగా ఉన్న మ్యూకస్‌ని లూజ్ చేసి దాన్ని బయటికి వెళ్ళే విధంగా మనకు ఈ యొక్క ఆమ్రాక్స్ అనేది సహాయపడుతూ ఉంటుంది. ఓకేనా. ఆమ్రాక్స్‌లు వాడితే అది క్లియర్ అయిందనుకోండి. అది క్లియర్ అయితే మనకి ఇంకే ప్రాబ్లమ్స్ ఉండవు. ఓకేనా. సో, అట్లా ఈ యొక్క నిమోనియా గాని, ఆస్తమా కండిషన్‌లో, నిమోనియా కండిషన్‌లో, సీఓపీడీ క్రానిక్ అఫెక్షన్ ఆఫ్ పల్మనరీ డిసీజ్ అన్నమాట. లంగ్స్‌కొచ్చే పెద్ద డిసీజ్. ఆ డిసీజ్‌లో గాని, వీజింగ్ కాఫ్ ఓకేనా. కొంతమందికి వాయిస్ బాక్స్‌లో కూడా ఇట్లా ఇన్ఫెక్షన్ అవుతుంటది. ఇట్లా మ్యూకస్ వల్ల వచ్చే ప్రతి ఇన్ఫెక్షన్‌ని ఈ యొక్క మ్యూకోలైటిక్ ఆమ్రాక్స్ అనేది బాగా తగ్గిస్తూ ఉంటుందన్నమాట. అందుకోసం డాక్టర్లు ఈ యొక్క సిరప్‌ని ప్రిస్క్రైబ్ చేస్తూ ఉంటారు. ఓకేనండి. పిల్లల్లో గాని, పెద్దల్లో గాని. మరి డోస్ ఎలా ఉంటుందండి? డోస్ ఎలా వేసుకోవాలి? ఓకేనా. పిల్లలకి ఎంత వాడాలి? పిల్లలకి ఎంత వాడాలి? అని చాలా మంది అడుగుతూ ఉన్నారు. ఓకేనా. సో, దానికోసం ఇప్పుడు నేను డోస్ కూడా మీకు చెప్తాను చూడండి. ఒక చిన్న పిల్లల నుంచి పెద్దవాళ్ళ వరకు అందరికి చెప్తాను. ఒకసారి జాగ్రత్తగా చూడండి మీరు. ఓకే. 2 ఇయర్స్ లోపున్న పిల్లలకు 8 ఎంజీ పర్ 2 టైమ్స్ అండి. 8 ఎంజీ పర్ 2 టైమ్స్. 8 ఎంజీ అంటే వాళ్ళకి 1 ఎంఎల్ వస్తదనమాట. 1 ఎంఎల్. 1 ఎంఎల్ మనం ఇప్పుడేసాము అంటే మళ్ళీ 12 అవర్స్ తర్వాత ఇంకొక 1 ఎంఎల్ ఎయాలని అర్థం. ఓకేనా. 24 అవర్స్‌లో 1 ఎంఎల్ మరి ఇప్పుడేసారంటే మళ్ళీ ఇంకొక 1 ఎంఎల్ ఎప్పుడెయాలి? 12 అవర్స్ తర్వాత 1 ఎంఎల్ ఎయాలి. ఓకే. ఇది 2 ఇయర్స్ లోపున్న పిల్లలకి. నెక్స్ట్ 2-5 ఇయర్స్ అనుకోండి. 2-5 ఇయర్స్ ఉన్న వాళ్ళకి ఎంత ఇవ్వాలంటే 2-5 ఇయర్స్ ఉన్న బేబీస్‌కి 1 ఎంఎల్ 3 టైమ్స్ ఇవ్వొచ్చండి. 1 ఎంఎల్ 3 టైమ్స్. 1 ఎంఎల్ ఇప్పుడు ఇచ్చారు అంటే మళ్ళీ ఒక 8 అవర్స్ తర్వాత ఇంకొక 1 ఎంఎల్, ఇంకొక 8 అవర్స్ తర్వాత ఇంకొక 1 ఎంఎల్, ఇంకొక 8 అవర్స్ తర్వాత ఇంకొక 1 ఎంఎల్ అట్లా 24 అవర్స్‌లో 3 టైమ్స్ 1 ఎంఎల్, 1 ఎంఎల్, 1 ఎంఎల్ చొప్పున 2-5 ఇయర్స్ ఉన్న బేబీస్‌కి ఇవ్వచ్చు. ఓకేనండి. నెక్స్ట్ మరి 6-12 ఇయర్స్ ఉన్న బేబీస్‌కి 6-12 ఇయర్స్ ఉన్న పిల్లలకి ఎలా ఇవ్వాలనేది చూసుకుంటే గనక డోసు 15 ఎంజీ పర్ 3 టైమ్స్ ఇవ్వచ్చు. 15 ఎంజీ పర్ 3 టైమ్స్. 15 ఎంజీ అంటే మరి సిరప్ ఎంత వేయాలి అంటే 2.5 ఎంఎల్ అండి. 2.5 ఎంఎల్ పర్ 3 టైమ్స్. 2.5 ఎంఎల్ ఇప్పుడు ఇస్తారు. మళ్ళీ 8 అవర్స్ తర్వాత మళ్ళీ ఒక 2.5 ఎంఎల్, మళ్ళీ ఒక 8 అవర్స్ తర్వాత మళ్ళీ ఒక 2.5 ఎంఎల్ అట్లా 24 అవర్స్‌లో 3 టైమ్స్ మనము 2.5 ఎంఎల్, 2.5 ఎంఎల్, 2.5 ఎంఎల్ లాగా 6-12 ఇయర్స్ ఉన్న పిల్లలకి ఇవ్వొచ్చండి. మరి 12 ఇయర్స్ ఎబోవ్ పెద్దవాళ్ళకి ఎలా ఇవ్వాలి చూసుకుంటే గనక 60 ఎంజీ నుంచి 120 ఎంజీ అండి. 60 ఎంజీ నుంచి 120 ఎంజీ 2-3 టైమ్స్ ఇవ్వచ్చు. అంటే 10 ఎంఎల్ నుంచి 20 ఎంఎల్ 2-3 టైమ్స్ ఇవ్వచ్చు అని అర్థం. ఓకేనా. ఉదాహరణకు 10 ఎంఎల్ మనం ఇప్పుడు ఇచ్చాము అంటే మళ్ళీ 8 అవర్స్ తర్వాత ఇంకో 10 ఎంఎల్, మళ్ళీ 8 అవర్స్ తర్వాత ఇంకో 10 ఎంఎల్ అట్లా 10 ఎంఎల్, 10 ఎంఎల్, 10 ఎంఎల్ ఇచ్చుకుంటూ 24 అవర్స్ 10 ఎంఎల్, 10 ఎంఎల్, 10 ఎంఎల్ ఇచ్చుకుంటూ వెళ్ళిపోవచ్చు అనమాట. ఓకేనా. ఎవరికి 12 ఇయర్స్ ఎబోవ్ ఉన్న వాళ్ళకి 2 ఇయర్స్ నుంచి పెద్ద అంటే చూసుకోండి ఇంకా. వాళ్ళకి మనము 60 ఎంజీ ఇవ్వాలా, 120 ఎంజీ ఇవ్వాలా అంటే వాళ్ళకి మనం 10 ఎంఎల్ ఎయ్యాలా, 15 ఎంఎల్ ఎయ్యాలా, 20 ఎంఎల్ ఎయ్యాలా అనేది మీరు డిసైడ్ చేసుకోండి. ఇంకా వాళ్ళ యొక్క బాడీ వెయిట్, వాళ్ళ యొక్క ఏజ్ బట్టి డిసైడ్ చేసుకొని ఎయ్యండి. ఓకే. సో, మరి ఇది ఫ్రెండ్స్ మరి డోస్ విషయం గురించి. మరి సైడ్ ఎఫెక్ట్స్ ఏముంటాయి? సైడ్ ఎఫెక్ట్స్ అంటే సింపుల్‌గా జనరల్‌గా కొద్ది మందిలో అన్నమాట. కొద్ది మందిలో చూసుకుంటే గనక ఫుడ్ అరగకపోవడము, కడుపు నొప్పి లేవడము ఓకేనా. అట్లా జరుగుతూ ఉంటుంది కొద్ది మందిలో. సో, ఎలాంటిదైనా సరే కాఫ్ మనం చూసుకుంటే గనక కాఫ్ సిరప్‌లు 2-3 వీక్స్ కన్నా ఎక్కువ కాఫ్ సిరప్‌ని యూజ్ చేసుకోవడానికి లేదు. ఎందుకంటే 2-3 వీక్స్ ఉంటేనే కాఫ్ అనేది నార్మల్ కాఫ్ అని అర్థం. 3 వీక్స్ కన్నా ఎక్కువగా ఉందంటే నార్మల్ కాఫ్ కాదు. దానివల్ల ఇంకేదో ఇన్ఫెక్షన్ వల్ల వచ్చిన కాఫ్ అని అర్థం చేసుకొని మనం వెళ్లి డాక్టర్‌ని కన్సల్ట్ అయ్యి ఇంకా వేరే మెడిసిన్స్ వాడుతూ ఉండాలి. ఓకే. జనరల్‌గా కొన్ని కొన్ని లిమిట్ ఉన్న డేస్ వరకు మాత్రమే ఈ సిరప్‌ని వాడాలండి. ఎక్కువ రోజులు వాడకూడదు. ఓకేనా. అండ్ నెక్స్ట్ చూసుకుంటే గనక ప్రెగ్నెంట్ లేడీస్‌లో గాని, బ్రెస్ట్ ఫీడింగ్ ఇచ్చే లేడీస్‌లో గాని ఖచ్చితంగా డాక్టర్ ప్రిస్క్రిప్షన్ మేరకు డాక్టర్ సలహా తీసుకొని మాత్రమే సిరప్‌ని వాడాల్సి ఉంటుంది. ఓకేనా. అది కూడా గుర్తుపెట్టుకోండి. రైట్. సో, ఇది ఫ్రెండ్స్ మరి మ్యూకోలైట్ అనే సిరప్ అండ్ దాన్ని పనిచేసే విధానము అండ్ డోస్ గురించి ఈ టాపిక్ గనక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీకు ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. అలాగే మన ఛానెల్‌ని ఎల్లప్పుడూ ఫాలో అవుతూ సబ్స్క్రైబ్ చేసుకొని ప్రతి ఒక్క అప్డేట్ గురించి వెయిట్ చేయండి ఫ్రెండ్స్. రైట్. థాంక్ యూ ఫ్రెండ్స్.